전세계 전기차 1위 브랜드 BYD가 드디어 한국에 옵니다. 2025년 초 이름만 들으면 차량이 맞아? 하는 이름을 가진 실, 돌핀, 시걸 같은 모델들이 국내에 출시됩니다. 곧 국내 도로를 누빌 준비를 하고 있습니다. BYD는 단순히 차량 판매를 넘어 전국 네트워크와 고객 지원 시스템을 철저히 준비하고 있습니다. 전기차 배터리 기술과 세련된 디자인으로 이미 글로벌 시장을 사로잡고 있습니다. BYD의 국내 진출은 단순히 새 브랜드의 등장을 넘어 한국 전기차 시장에 큰 변화를 예고합니다. 더 많은 선택지, 더 치열한 경쟁, 전기차 구매 소비자들에게는 더 좋은 기회가 될 것입니다. BYD가 과연 국내 소비자들의 선택을 받을 수 있을지 지켜봐야겠습니다. 더 많은 전기차와 전기차 충전 정보가 궁금하시다면 EPI 전기차 충전기 채널에서 확인해보세요. 구독은 언제나 힘이 됩니다.